ข้อยสิบอกเด้อ คันถ้าว่าเจ้าหึงหวงเมียเจ้าปานนี้อะ เจ้าเซาซะหลิ้นเฟซบุ๊กอะ เอ้า เจ้าโพสต์ลงมา อันเมียเจ้าโพสต์ลงมาเนาะ อันลาวก็ช่องใหญ่อยู่ ลาวก็มีผู้ติดตามหลายอยู่เนาะ ลาวก็นุ่งเครื่องสุภาพเรียบร้อย คนหุ่นดีเนาะ งาม ก็คนอื่นเขาก็คอมเมนต์ว่าสวย น่าฮัก น่ารักเนาะ เออ ลาวเป็นคนลาวนี่ล่ะ ข้อยก็คอมเมนต์ไป สวย น่าฮักเนาะ เขาว่า เอ้ย มื้อนี้แต่งตัวงาม สิไปไสเด้ เขาว่าจั่งซี้นะ น่าสิแม่นผัวเพิ่นมาตอบคอมเมนต์ อันเมียเพิ่นอยู่กองคอมเมนต์นั่นแหละ เพิ่นว่า "ห้วย คือคอมเมนต์แนวนั้น" เพิ่นว่า "จักแม่นโตนี่บ่" เพิ่นว่า "อันมักเมียเฮา" เพิ่นว่า เอ้า ข้อยก็ย้านแน่เนาะ เจ้าซังเว้าจั่งซั้น เพิ่นคอมเมนต์มานะ เออ ข้อยว่า เอ้า ก็ธรรมดาแหละ เป็นหมู่เป็นเพื่อนกันก็ คันว่างามก็งาม คันว่าบ่งามก็ว่าบ่งามเนาะ ตอบคอมเมนต์กันหั้นนะ มันก็เป็นมารยาททางสังคมของการหลิ้นออนไลน์ ของการหลิ้นเฟซบุ๊กเนาะ เขาสิตอบว่าอันนั้นโพดมันก็บ่งามเนาะ ฮ้ายข้อยอีก ผัวเพิ่น ข้อยเลยว่า ข้อยเด้อสิฝากไว้เด้อ คันว่าอยากหลิ้นสองผัวเมียเจ้าอะ บ่ต้องเปิดเป็นสาธารณะหรอก เปิดแบบส่วนตัวโลด คุยกันกับเมียกับผัวเจ้าสองคนหั้น เจ้าบ่ต้องให้ไผฮู้หรอก คันว่าเจ้าหึงเจ้าหวงเมียเจ้าขนาดนี้หั้น ข้อยน่ะงึดแฮง โอ๊ย แต่ละมื้อแต่ละเว็น เพื่อนข้อยก็หลายดอกอยู่ ผู้ติดตามข้อยก็หลายอยู่ แต่ข้อยบ่เคยเห็นแบบนี้ คันถ้าจะเป็นจั่งซี้ อันเซาซะ อันหลิ้นแต่ครอบครัวเจ้า อันเจ้าดีกว่า บ่ต้องให้คนอื่นเห็น เขาคอมเมนต์นั่น เขาบ่ได้หวังว่าสิเอาลูกเอาเมียเจ้าดอก เขาคอมเมนต์แบบสุภาพ คอมเมนต์แบบมารยาทที่ดี เจ้าคอมเมนต์มา ข้อยคอมเมนต์ตอบ เขาเอิ้นว่ามีมารยาท ว่าซั่นซะเนาะ ถ้าซั้นก็สิเปิดเฮ็ดหยังแม่นบ่ล่ะ เออ คนเฮามันสินอกใจกันหั้น ถึงสิอยู่นำกันมันก็นอกใจกันอยู่ดี ถึงสิย่างตามหลังมันก็นอกใจกันอยู่ดี จักบ่ล่ะ ฝากไว้เด้อ โอ้ย ปวดหัวแต่ละมื้อ